ভাই, একটা গান। পারবা নি ভাই, ও গান গাইতা? না, না, পারবা, পারবা। এই, মধুমার কেলেমাত, ওইমার কেলেমাত, শুধু, শুধু কেলে, কেলে। গরুর ভড় দিয়া লুচি খাইমু, I mean, ভুড়ি শুদ্ধ অইয়া যেটাকে বলে আর কি। তো এখানো আছে যেটা পারা ভড় এক জোড়া। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। সো গাইস, আজকে আমি আইছি লক্ষ্যরাত, আমরার সিলেট জিন্দাবাজার জল্লারপাড় একটা ওয়াক অইছে খুব সুন্দর, যেখানো আপনারা দেখতা পাররা বেশি মরিচ লাইট আছে, প্লাস আর অনেক বেশি সময় আছে। তো আমার আসলে ইনো অনেক আগে আওয়ার কথা আছলো, আজকে অনেক একটা কাজে আইছলাম, তো ওখানে আমি ব্লগটা করিলাই। তো অবশ্যই সম্পূর্ণ ভিডিও আপনারা দেখবা, কমেন্ট করে জানাইবা ভিডিও কিলান অইছে। আর অবশ্যই আপনারা যারা যারা এখনো আসাদ ব্লগ চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা চ্যানেলটা সাবস্ক্রাইব করে bell icon press করতে ভুলবা না। তো লগে তো আপনারা ও যা, যা, আট। আর আসলে এদিকে খুব সুন্দর লাগে, এটা মানে একটা আনকমন রাস্তা সিলেটর মাঝে, এটা অই গেছে এখন একটা মানে পুরা একটা মানে, ওই যে, মেলা টেলা লাখান, because ইলাখান আর কোনো ওয়াকওয়ে প্ল্যান করা অইছে না সিলেটর, সম্ভবত আস্তে আস্তে করা অইতে পারে। তো আর পিছে আছইন বন্ধু অমিত, তানরে একটু দেখিলাও। অমিত বন্ধু, কিতা অবস্থা তোমার? আসসালামু আলাইকুম, আছি আমি বালা, তোমার কিতা অবস্থা? আর তো বন্ধু আছি বাস বালা। আমিও বাক্কা দিন পরে পাইছি, ব্যস্ততার কারণে বিয়া টুয়া গেল বাইরে। হয়, হয়। আমিও বিজি আছলাম, আমারও তানোরও বিয়া টিয়া গেছে, তানোর বইনর বিয়া টিয়া, অনেকদিন পরে তার বইনর বিয়া আর আমার ভাইর বিয়া, দুই হয়। Same, same. হয়। তো যাই হোক, বন্ধুর একটা চ্যানেল আছে, নাম অইছে তাজ ট্রাভেল ব্লগ। তো অবশ্যই আপনারা সাপোর্ট করবা, তানরে, ভিডিও বেশি বেশি করে দেখবা। আর লিমন কই সামনে আনি? আচ্ছা, তাও আমরা যাই দেখি। দেখবো না, অসুবিধা নাই। লো, সলিতার আচার লো। গাইস, আচার লইছি, সলিতার আচার। আসলে আচার খুব ফেভারিট, আচার খাওয়া যায়। একটা জিনিস খুব কম সলিতার আচার আমারও ভালা লাগে। খাইয়া কও, টেস্ট কিলা? খাইয়া কও, খাইয়া কও। ভালা কথা। সলিতার আচার ঠিক আছে, মজা আছে, তাহলে তুমি খাও এখন। মনে করো তার বেটায় সুন্দর লাগে না। ওই রে, হে তো আগর থাকি সুন্দর অই গেছে বা, লিমন। হয়, তো মনে করো তার সুন্দর লাগে না। পুরা চা নাহলে কফি লইলাম, চা লইলাম না, অসুবিধা নাই। এটা পাররা গাইস, মানুষ আর মানুষ। একলা শরম লাগে না নি? না, তার লগে থাকি থাকি ব্লগো আইলে শরম ভাঙ্গি যায়। এখন মাততাম পারি, দেশো তা আর আচার খাইলাম। যে মজার আচার। তুমি ইটার লাগি আমারে ট্রিট দেও। তোমারে ট্রিট দিমু, চ্যানেলো যেহেতু মনিটাইজ অন অইবো, আর এমনে তো খাও ডেইলি, আমিও খাই, তুমিও খাও, তুমিও খাও, আমিও খাই। আইটা তো মানে পুরা লাগে, মানে মেলার লাখান বে, হ্যাঁ? মানে ঈদ অই গেছে লাগে, মানে ঈদ অইলে লাগে, তা তোমার সে জায়গায় তো নাই লাগে। আজকে অনেক সুন্দর লাগে। আর মনে হয় পারমানেন্ট, নানি? হ্যাঁ, পার্মানেন্ট। ও পারমানেন্ট, আর আইতে পারবা। কইবে? কই বাস? লিমন চা কিছু খাও। না, স্যার। তোমার লাগি আচার লইছি। খালি শরমাইয়া দৌড়ইন খালি। না, শরমাইরাম না, ও ভাই, স্যার, ক্যামেরা। গান চলে। ও ভাই, আনলি মতো তার কিচ্ছু। খানি দানি। হ্যাঁ। আমি তো পুরা রেস্টুরেন্ট বই গেছি ভাই। পুরা। তা বারবিকিউ সারবিকিউ খাইলি মনে, ব্যস্ততা। হকলতা খাই মনে। চিলি ফ্লেক্স দেন ভাই, চিলি ফ্লেক্স আর বারবিকিউ। রুটির লগে কিতা কিতা আছে ভাই? জি ভাই। তার পরোটা রুটির লগে? মানে আমরা আছে আর কি, লুচি আছে আর চাউলর রুটি আর কি। ইটার লগে কিতা দি খাইন? বারবিকিউ বা আপনার গরুর বন আছে। ও তো গরম দিয়ে দিলাম। গরু বড় আছে রে, খাইতা, খাইতা, খাইমু নে। খাইমু নে, আগে ভিডিও লই যাই। ভাই, দিলেন না, ভাই। তাহলে ও ভিতরে আটি উঠি আইতে পারে, তাই মনে খালি। যাও কি, যাও কি, যাও কি, যাও কি। আচ্ছা, খাই। তো, বেশ ভালা লাগের। এটা দেখিয়া আমার তো আসলে পয়লা বুঝছি না যে ভিতরে ইলাখান অইবো করিয়া। তো আপনারা যারা যারা এখনো আইছইন না, অবশ্যই আপনারা আইবা, এদিকে এদিকে ঘুরে যাইবা। আর স্টল যেগুলা আছে, ওগুলা দিয়ে খাইবা, আনা দাম করে খাইবা, তারা একটু লাভ করিয়া দিয়া যাইবা। আর তো, আইও, আইও, আইও। তোমার পিছে ইউ কিতা? কোনটা? এটা তো লাভ না ভাই, এটা তো সূর্যই। সূর্য নি? ইগু সূর্য নি? তুমি প্রথম দিন এত ভালা লাগছে রে বন্ধু? আমার তো ভালা লাগছে, আমি প্রথম দিন আইয়া অনেক ভালা লাগছে। আচ্ছা নি। তো এখন আমরা, তুমি কি দেবা? এটা মিষ্টি পানিপুরি, এটা টেঙ্গানি। জিরা এটা। কিরা? জিরা, জিরা। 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 জিরা, জিরা পানিপুরি, আর এগু ঝাল পানিপুরি, নানি? আর এগু টেঙ্গা পানিপুরি, আর এগু বেটা নিজেও নাম ভুলে গেছে। যাই হোক। ও বা, হ্যালো। ও এক পিসর দাম 10 টেকা নি? 5 টেকা। যে টেঙ্গা লাগের ভিউয়ার্স, কিতা কইতা, আইজ পুরা টেঙ্গা অই যিতা। খাইলা? খাও। এ বন্ধু, তুমি খাও। বন্ধুয়ে খাইলিছইন কয় পিস? কয় পিস খাইছো? দুইটা। আর কিতা? ওগু তো বাকর দিলে তো। না, জিরা। আমার একটা জিরা দিছো। আটা দেবো, আটা, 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 আটা দিলাম। লেম্বু কই? এই, জাল নি টাঙ্গা। মিষ্টি আটা লো, তাহলে। এই, তোর কাছে 20 টাকা দাম কে দিছে? ভাই, একটা গান। পারবা নি ভাই, ও গান গাইতা? না, না, পারবা, পারবা। চেষ্টা, চেষ্টা পারবা, ভিডিও দিও। খুব ভালো বাজে। ও গান পারবা নি? এই যে একটা কইছে। আচ্ছা, একটা সুন্দর দেখি একটা গান বাজাইন ভাই। ও গাইস, এই মজনু মার, কেল্লা মার, জুয়াই মার, কেল্লা মার, কুদু কুদু, কেল্লা কেল্লা। ইতা কি জাত গান বে? ভাই, একটা গান হুনাইন না আমরারে। হুনাইন না নি? তে আমরার চ্যানেল সাবস্ক্রাইব করইন জানো। আসাদ আহমেদ ব্লগ। সুন্দর অইছে ডান্স। সুন্দর অইছে। তো গাইস, ইবায়দি আরো দোকানপাট অর, যেগুলা আস্তে আস্তে কমপ্লিট অই যিবো, ওই আর সুন্দর লাগবো। সম্ভবত ইবায়দি মনে হয় আরো কিছু মানে স্টল করা অইতে পারে। ইটা মানে পুরাপুরি যখন আরো কমপ্লিট অই যিবো, তখন আর সুন্দর লাগবো। তো আপনারা সিলেটর বারা যেরা যেরা আছইন, গেছইন না এখনো, অবশ্যই আপনারা আইবা, ভিজিট করবা আইয়া, আর তো এনজয় করবা আইয়া। স্মোকিং জোন ইটা, ও ভাই। আর এদিকে সবটা শেষ, এদিকে হচ্ছে স্মোকিং জোন। এই মজদু মার, কেল্লে মার, সুবাই মার, লেল্লে মার। তা কার লাগি ব্যবস্থা? কার লাগি ব্যবস্থা করা? হ্যাঁ? তে আমরার ভিউয়ার্স অলরেডি কিছু মানে কইতা নি, আবার লাগি আমন্ত্রণ জানাইতা নি। ভাইয়া, কি বলবো? এই তো বলবেন, সবাই আসবেন। হ্যাঁ, সেটাই। আমাদের তো, আমরা তো আপনাদের জন্যই বসছি। হ্যাঁ, হ্যাঁ। আসবেন খাওয়ার জন্য, খাবার টেস্ট করবেন। অবশ্যই আশা করি ভালো কিছু পাবো। আপনারা এখানে মানে কতদিন আছেন? কতদিন না ভাইয়া, এটা আমাদের চলবে। চলবে? হ্যাঁ। আচ্ছা, আচ্ছা। তো অবশ্যই আপনারা সবাই আসবেন আর এসে খাবেন, আর ওনাদেরকে একটু লাভ করে দিয়ে যাবেন, দামাদামি ছাড়াই খেয়ে যাবেন। ওনাদের একটু হেল্প করে যাবেন, খেয়ে দিয়ে বেশি বেশি করে খাবেন। ও বা, বেশি বেশি করে খাইও। লেলে মার, কেলে মার। সো গাইস, আমরা এখন এখানো একটা স্টলো বওয়াত আছি। তো এখানো আমরা এখন মেনু আপনারা দেখাইছি আগে। তো আমরা এখন গরুর ভড় দিয়া লুচি দি খাইমু, I mean ভুড়ি শুদ্ধ অইয়া যেটাকে বলে আর কি। তো এখানো আছে যেটা ভড় এক জোড়া, আর সালাদ এক জোড়া, আর লুচি আছে তিনটা। তো এটার প্রাইস আপনার হইছে 100 টাকা করিয়া। আমরা দুইটা আনছি, অসুবিধা নাই, বাটিয়া খাইলিমু। তো আমি একটা টেস্ট করিলাই। লুচি তো ছোট ছোট লুচি দিছে। খাইলাও আব্বু, সবর করিলাও। লুচি তো ছোট ছোট লুচি দিছে। খাইলাও আব্বু, সবর করিলাও। লুচি তো ছোট ছোট লুচি দিছে। খাইলাও আব্বু, সবর করিলাও। মানে তো সবর মাল লাগে না। কিতা কাকু? টেস্টটা নিবা? জি না, চাইরটা চাইরটা করি। বুড়িয়া দিলা রে। Thank you. তো সুস্বাদু আছে। তো তুমিও খাও, আমিও খাই, আর বসে আপনারা আইলে খাইবা। ডিস্টার্ব দিও না, তুমি নিজেও ব্লগার আছো। ভাই, ব্লগ করেন? না, জি, ভাই, জি, জি। ভাই, আমরা সিলেট ইউটিউব গ্রুপ আছে না নি ভাই, মেসেঞ্জার গ্রুপ। ভাই, নামটা যেন কিতা? আসাদ আহমদ, ও আসাদ। এটা দাদা। সো গাইস, আমরার ভিডিও এখন শেষ। তো আপনারারে ঘুরি ঘুরি দেখাইছি, আর দুই একটা ফুড রিভিউ দেওয়ার চেষ্টা করছি ছোটখাটো করিয়া। তো অবশ্যই আপনারা আইবা, আপনারা যারা যারা এখন আইছইন না, অবশ্যই আপনারা আইবা, এনজয় করবা ইয়া। এটা আরো আগামীতে আরো বড় পরিসর করা হওয়ার, এটা আমি শুনছি। তো অবশ্যই আপনারা কমেন্টস করি কইবা যে আজকে ভিডিও কিলান হইছে, আর অবশ্যই ভিডিওতে লাইক দিবা। আর অবশ্যই আপনারা যারা যারা এখন আসাদ আহমেদ চ্যানেলটা সাবস্ক্রাইব করছেন না, আপনারা অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করে আপনারা bell icon press করতে ভুলবা না। তো thank you বন্ধু অমিত রে, বন্ধু লিমন রে, তারা আমার লগে আইছইন আজকে। তো অবশ্যই আপনারা ভালা থাকবা আর আমার চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। তো ভালা থাকবা, দেখা হইব next video, next topic. তো ভালা থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।